ท่านกำลังฟังเสียงธรรมเทศนาจาก หลวงพ่อชา สุภัทโท ในฉบับปรับปรุงคุณภาพเสียง และไม่มีโฆษณาคั่นกลางตลอดการรับฟัง และหากว่าธรรมะนี้เป็นประโยชน์ ขอเชิญท่านร่วมบุญเผยแผ่ธรรมะนี้ โดยการกดถูกใจ หรือพิมพ์คอมเมนต์อนุโมทนาบุญในคลิปนี้ด้วยนะคะ โลกธรรมแปด มีลาภ มียศ ของผู้ใดให้หมด ทางมรรคแปดสิเดินไปหาหม่นพ้นทุกข์นั้นบ่มี หมด มีแต่โลกท่วมหัวอยู่ นี่ชื่อว่าสัตว์โลกเป็นไปตามธรรม ธรรมนั้นมันให้สัตว์เป็นโลก โลกก็เดินไปตามธรรมอันนั้น มันจึงเป็นโลกธรรม ผู้อยู่ในโลกธรรมก็คือเป็นสัตว์โลก วุ่นวายอยู่ซั่นตลอดกาลตลอดเวลา นั่น ฉะนั้นในทางประพฤติหรือปฏิบัติในทางพุทธศาสนา ท่านจึงสอนว่า ให้เจริญมรรค คือตัวปัญญา รวมแล้วคือปฏิบัติศีลให้มันยิ่ง สมาธิให้มันยิ่ง ปัญญาให้มันยิ่ง นี่เครื่องทำลายโลกอะ โลก นี่หนทางเดินเข้าไปทำลายโลก โลกมันอยู่ไสบาดนี้ โลกมันอยู่ที่ใจของสัตว์ที่ลุ่มหลงนั่นแหละ อาการที่มันติดลาภ ติดยศ ติดสรรเสริญ ติดสุข ติดทุกข์นั่นแหละ เมื่ออยู่ในใจเมื่อใดก็ใจเป็นโลก เมื่อใจเป็นโลกอยู่บ่อนใด โลกก็อยู่บ่อนหั้นแหละ นั่น สัตว์โลกที่มันเกิดขึ้นมา บ่อนโลกสิเกิดขึ้นมาก็คือเกิดจากความอยาก คันดับความอยากก็คือดับโลก ได้ความว่าโลกนี่เป็นบ่อเกิด อยากนี่นะเป็นบ่อเกิดของโลกทั้งหลาย นะ ฉะนั้นเฮามาประพฤติหรือปฏิบัติแล้ว จึงเดินทางศีล สมาธิ ปัญญา นี่ว่า นี่เพิ่นว่ามรรคแปด มรรคแปดกับโลกธรรมแปดนี่เป็นคู่กัน ได้เฮ็ดจั่งใดมันสิจั่งเป็นคู่กัน ถ้าหากว่าเราพูดทางปริยัติของเราน่ะ ก็มาพูดเลย ลาภ ยศ สรรเสริญ สุข ทุกข์ นินทา นี่ก็แปดอย่างนะ ทีนี้มาจัดในทางมรรคซะน่ะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาอาชีโว สัมมาวายาโม สัมมากัมมันโต ว่าไปเถอะ แปดคือกัน แปดคือกัน ทั้งสองแปดนี่ละ มันอยู่บ่อนเดียวกัน บ่ได้อยู่คนละบ่อนเด้ พวกยินดีในลาภและยศสรรเสริญโลกธรรมก็อยู่ในใจนี่ล่ะ อยู่ในผู้รู้อัน แต่ผู้รู้นี่มีเครื่องปกปิด มีเครื่องปกปิดเอาไว้ซะ จึงให้รู้ผิดไป มันก็เลยเป็นโลก กับผู้รู้อันเดียวนี่เองล่ะ รู้อันนี้ยังบ่ทันมีพุทธภาวะที่จะเกิดขึ้นมา จึงถอนตัวออกบ่ได้ ก็เลยจิตขณะนี้ได้เป็นโลกนะ เมื่อหากว่าเรามาปฏิบัตินะ มาทำศีล ทำสมาธิ ทำปัญญา ก็คือเอากายวาจานี่แหละมาประพฤติปฏิบัติ ที่โลกธรรมมันแฝงอยู่นี่ละ ที่มันยินดีในลาภ ในยศ ในสรรเสริญ ในสุข ในทุกข์นี่ละ มาทำลงทีเดียวกันนี่ ฉะนั้นเมื่อเรามาทำลงไปปั๊บทีเดียวกัน ก็เลยเห็นกันนะ เห็นโลดทีเดียว เห็นโลด เห็นโลกธรรมมันขวางเลยทีเดียว นี่ ลาภก็คืออยากได้ลาภ มียศจั่งซี้ก็ติดยศ มีสรรเสริญก็ติดสรรเสริญ นี่ มีสุขก็ติดสุข มีนินทาติดนินทา มีทุกข์ติดทุกข์ ถ้าเรามาปฏิบัติลงที่ใจของเราให้ใจเป็นไป มันจึงไปพ้อโลดล่ะ ไปพบเลย ไปพบโลกโลด ฉะนั้นพระศาสดาจึงตรัสว่า สูทั้งหลายจงมาดูโลกนี้ อันนาฏการดุจราชรถ อันพวกคนเขาทั้งหลายหลงอยู่ บงอยู่แต่ผู้รู้หาข้องอยู่ไม่ บ่แม่นเพิ่นว่าจะไปดูโลก โลก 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 ไปดูเบิดในประเทศไทยเนาะ บ่ได้เป็นจั่งซั้นดอก รู้จิตที่มันอาศัยโลกเป็นอยู่นี่ นั่งอยู่ฮ่มไม้ฮ่มใดก็ได้ดูโลกอยู่นั่นแหละ แต่เพิ่นว่าให้ชมโลกอันนี้ บ่แม่นให้ติดให้พิจารณาถึงโลก นะ เพราะโลกมันจะเกิดอยู่ที่ใจ มันอยากบ่อนใดโลกก็เกิดบ่อนหั้น เพราะความอยากมันเป็นบ่อเกิดของโลก ถ้าดับทุกข์ก็คือดับโลก ดับความอยากนั่นก็ดับโลก มันเป็นเรื่องของจั่งซี้ มิฉะนั้นถ้าเรามาปฏิบัติแล้ว มาเจริญมรรค โอ้ มานั่งสมาธิอยากให้มันสงบ มันก็บ่สงบ แน่ มีหยังก็หั้น มันบ่สงบ บ่อยากให้มันนึกคิด มันก็คิด เนี่ย ของไปนั่งใส่ฮังมดแดง ขวยมดดินไฟมันอยู่หั่น ก็ไปนั่งเอาก้นนั่งใส่หั่นเลย มันก็กัดโดดแล้วแหม เนี่ย ใจเฮามันเป็นโรคอยู่นี่ มาปฏิบัติลงหั่นปั๊บ มันก็ขึ้นโดดแล้วหมู่นี่ ความดีใจ ความเสียใจ ความวุ่นวาย เดือดร้อน มันก็เกิดขึ้นมาแล้วนั่น เพราะแม่นหยังล่ะ เฮาบ่บรรลุถึงธรรมะ เพราะใจเฮาเป็นอยู่หั่นแหละ ผู้ประพฤติปฏิบัติต่างทนบ่ได้ ทนโลกธรรมบ่ได้ ทนโลกธรรมบ่ได้ บ่ได้พิจารณา ฉะนั้นเหมือนกันกับเฮาไปนั่งใส่ขวยมดนั่นน่ะ ก็มดอยู่หั่น ไปนั่งอยู่บ้านมัน มันก็กัดติ ถ้ามันกัดเฮ็ดจั่งใดบาดนี้ นั่น เราต้องหาวิธีทำลายมันติ เอายามากันมันติ เฮามากบมันติ มาถมมันติ ไฟสุมมันติ มาทำมันหนีจากกันได้ นี่คือการปฏิบัติ อันนี้ผู้ปฏิบัติบ่ได้คิดจั่งซั้นนี่ นั่น ว่าตั้งแต่มันบ่สบายใจก็ไปนำมันโลด มันบ่สบายใจก็ไปนำมันโลด นำลาภ นำยศ นำสรรเสริญสุข นินทา ไปนำมันเลย บ่พากันระงับเหล่านี้ มิฉะนั้นมันจึงเป็นโรค ฉะนั้นผู้ที่รู้สึกเล่าเรียนมันจั่ง โอ้ ไปบ่ได้ ไปบ่ไหว นี่ ไปบ่ได้ ไปบ่ไหว คือเราบ่ได้พยายาม นี่แม่นหยังนี่ กิเลสมันมาก มรรคแปดประการนี่ โลกธรรมแปดประการนี่ มันข่มมรรคบ่ให้เกิดขึ้นมา จะพยายามอดทนรักษาศีลก็บ่ได้ จะอดทนทำสมาธิก็บ่ได้ จะอดทนพิจารณามันไปอีกก็บ่ได้ เพราะอิหยัง คือกันกับบุรุษที่ไปนั่งอยู่ขวยมด เฮ็ดหยังก็บ่ได้ มันกัด มันแหน มันนั่น มันนี่ วุ่นวายต่างๆ นานา นะ แต่บ่สามารถกำจัดภัยทั้งหลายออกจากที่นั่งของเรา ก็ทนนั่งอยู่หั่นแหละ ฉันใด นี่ก็คือกันฉันนั้น เพราะสิ่งเหล่านี้มันเป็นปฏิปักษ์กัน ฉะนั้นโลกธรรมมันจะอยู่ที่ใจของสัตว์ เมื่อสัตว์มาทำใจ จะให้มันสงบนะ มันจึงฟุ้งขึ้นมาเลยที่นั่น ก็เพราะมันอยู่ที่นั่น ฉะนั้น เมื่อใจเป็นโมหะเมื่อใด มันก็เป็นความมืดอยู่ที่นั่น เมื่อมันรู้ขึ้นเมื่อใดที่โมหะมันก็จางไป มันก็รู้ขึ้นที่นั่น ได้ความว่าความรู้กับความหลงน่ะมันเกิดอยู่ที่เดียวกัน เมื่อความหลงเกิดขึ้นมาแล้ว ความรู้ก็เข้าไปบ่ได้ มันระงับความรู้ไว้ซะ เมื่อความรู้เกิดขึ้นมาแล้ว ความหลงก็อยู่บ่ได้ ฉะนั้นพระศาสดาจึงให้ปฏิบัติที่ใจ มันเกิดอยู่ที่ใจ โลกธรรม โลกธรรมแปดประการมันอยู่หั่น มรรคแปดที่เจริญมาได้ ก็คือเรามาพิจารณาด้วยสมถกรรมฐาน วิปัสสนากรรมฐาน ด้วยญาณทั้งหลายทั้งปวง การทำความเพียรกรรมฐานของเราข่มลงไปนะ จนให้พยายามความโลภหรือความโกรธหรือความหลงอยู่ในลาภในยศในสรรเสริญ จนว่าสิ่งเหล่านี้เบาออกไป คันมันเบาออกไปบาดนี้ เฮาก็ฮู้จักบาดนี้ เรามีลาภ เรามียศ เราได้สรรเสริญ เรานินทา เราสุข เราทุกข์มากระทบ เฮาก็ฮู้จักติบาด ฮู้จัก ก่อนมันสิออกจากโลกได้นี่ เพราะโลกอยู่นำเฮา เฮาอยู่ในโลก อยู่ในลาภ ในยศ ในสรรเสริญ ในสุขจังซี้ เมื่อเฮาอยู่ เฮาก็อยู่นำมัน เมื่อเฮาออกจากสิ่งเหล่านี้ มันก็คือกันเฮาเข้าไปในเฮือน เฮาเข้าไปในเฮือน เฮาฮู้จักจั่งใด ก็ฮู้จักว่าเข้าไปในเฮือนนะ เข้าประตูอยู่ในเฮือน นี่ว่าเราเข้าไป เมื่อเราออกมาจากเฮือน เราก็จะมีความรู้สึกว่าเราออกมาจากเฮือน ได้ความสว่าง บ่มืดคืออยู่ในเฮือน อาการที่จิตเข้าไปหาโลกธรรมนั่น มันก็เป็นจั่งซั้น อาการที่จิตทำลายโลกธรรมแล้วนั่น หรือโลกธรรมสร้างจากใจแล้วนั่น ก็คือกันเข้าออกจากเฮือนมา ฉะนั้นผู้ปฏิบัติจึงเป็นสิกขี ผู้โตจะรู้เฉพาะตัวของเจ้าของเอง ว่าโลกธรรมมันหายหรือยัง มรรคมันเจริญหรือยัง เมื่อมรรคเจริญขึ้นมาเท่าไรเท่าไร มันก็ฆ่าโลกธรรม ฆ่าโลกธรรม เบียดเบียนโลกธรรมเรื่อยๆ ไป นี่ ผลที่สุดแล้ว มรรคจนมันกล้าคือความเห็นชอบ ปัญญาอันนี้ชอบกล้าขึ้นมา ไอ้ความเห็นผิดบ่ชอบมันก็หายไป หายไป ผลที่สุดมรรค ถึงจะว่ามรรคนี่ฆ่ากิเลส กิเลสนี่ฆ่ามรรค มีสองอย่างเท่านี้ล่ะ ความเห็นผิดกับความเห็นถูก มีสองอย่างเท่านี้ล่ะ ความเห็นผิดมันก็มีวิธีการของมันคือกัน มันมีปัญญาคือกันนี่ ความเห็นผิดนี่ แต่มันมีปัญญาในทางผิด นะ ปัญญาในทางพุทธเจ้าก็เห็นถูก ก็มีปัญญาคือกัน ผู้ปฏิบัตินี่มีเห็นถูกเห็นผิดแย่งกันว่านี่ มันแย่งกัน ผู้ปฏิบัติแต่ต่อไปมันจะเป็นคล้ายๆ กับคนสองคน ก็คือรูปกับธรรม นี่ โลกธรรมกับมรรค นี่มันแย่งกัน แย่งกัน เถียงกันไปจั่งซั้นน่ะ แย่งกันไป แย่งกันไป นี่ ในเมื่อใดพวกเราพิจารณาอยู่น่ะ มันแย่งกันไปอยู่ตลอดกาลตลอดเวลานะ มันก็ยังแย่งกันไป จนกว่าถึงโน้น ถึงวิปัสสนา มันกลับเอาวิปัสสนู วิปัสสนูขึ้นมานะ หมายความว่า เราพากันพยายามสร้างคุณงามความดีความบริสุทธิ์นะ คันไปเห็นความดีขึ้นมาแล้วก็ไปติดดีอยู่อีก อาการที่ไปติดดีนี่ เฮาเห็นดี เฮาก็หาความดี ได้ความดีเฮาก็ดีใจ ไอ้ความดีใจนี่แหละไปยึดหมายอีกเนี่ย เป็นวิปัสสนูอีกแหละ เป็นปัญญาของกิเลสนั่นอีกแหละ ตัด บางคนก็ไปติดความดีนี่ ติด มีความบริสุทธิ์ก็ติดความบริสุทธิ์ มีความรู้ก็ติดความรู้อยู่อีก อาการที่ไปยึดมั่นหมายมั่นในความรู้นี่ ในความบริสุทธิ์อีก อันนั้นก็เป็นวิปัสสนูแทรกเข้ามาอีก ฉะนั้นเมื่อเจริญวิปัสสนาถึงขั้นระวัง ระวังวิปัสสนู เพราะมันใกล้กันที่สุด จนเราที่บ่รู้ตัว มิฉะนั้นถ้าหากว่าแขนงสองอย่างนี้คือความมีที่ตูดเราเห็นได้อยู่นะ เห็นอยู่เรื่อยๆ ไปนะ ถ้าเป็นวิปัสสนูแล้วมันต้องมีผลเกิดทุกข์ขึ้นมาเป็นบางคราวนะ ถ้าเป็นวิปัสสนาจริงเนี่ยเป็นต้นบ่มี ระงับทุกข์ สุขทุกข์ระงับ นี่มีผลมันจะเกิดขึ้นมา เฮาสิฮู้จักตัวตนเองของเรา นั่น ฉะนั้นการปฏิบัติเป็นไง อดทน บางคนน่ะมาปฏิบัติบ่อยากให้มันเป็นหยัง บ่อยากให้มันมี บ่อยากให้มันเดือดร้อน มันก็เดือดร้อนของเก่ามันมี เราพยายามทำความเดือดร้อนน่ะ มาทำที่ความเดือดร้อนนั่นเอง พระท่านว่า ถ้าปฏิบัติแล้วเกิดความเดือดร้อนกับมันก็ทุกข์ นั่น ทุกข์ ทุกข์แล้วคันมันเดือดร้อน คันปฏิบัติบ่เดือดร้อนแล้วบ่ทุกข์คนนะ กินสบาย นอนสบาย มันอยากไปไสก็ไปตามเรื่อง มันอยากพูดหยังก็พูดตามเรื่อง มันอยากหลับอยากให้ตามใจมันทุกอย่าง ยังไม่ทุกข์ ฉะนั้นธรรมก็ ธรรมคำสั่งสอนพระศาสดาเรียกว่าขัด ขัดทั้งนั้นน่ะ โลกุตระขัดโลกี ความเห็นชอบขัดความเห็นผิด นั่น ความบริสุทธิ์ขัดความไม่บริสุทธิ์เรื่อยไป มิฉะนั้นมันจึงเป็นสิ่งที่ขัด ฉะนั้นจึงมีอุบายที่ตำราที่เฮากล่าวว่า พระบรมศาสดาน่ะก่อนตรัสรู้น่ะ ท่านไปดับเข้านางสุสดาเป็นเสี้ยงธาตุ ไหลไปตามน้ำ ธรรมดาน้ำมันไหลไปจั่งซั้น เพิ่นอธิษฐานจิตใจว่า ถ้าหากว่าจะได้ตรัสรู้เป็นพระอนุตตรสัมมาสัมพุทธญาณ ขอให้ธาตุนี่ไหลเป็นเวเนื้อนะ ฉันเนี่ยมันก็ธาตุไป แล้วก็ธาตุได้ไหลไปเหนือน้ำ นี่ ธาตุหรือคือความเห็นชอบของท่านนั่นแหละ ผู้รู้พุทธภาวะของท่านที่เกิดขึ้นมาที่ชนะแล้วเนี่ย บ่ได้ไปตามใจของสัตว์ ไหลเกิดไปทวนกระแสใจของท่าน ทวนไปหมดทุกอย่าง บ่ได้ฟังเสียงไผ ฉะนั้นธรรมเทศนาของท่านทุกวันจึงทวนใจของพวกเฮา คนมันอยากโลภ เพิ่นว่าบ่ให้โลภ มันอยากโกรธ เพิ่นบ่ให้โกรธ นี่ทำลายมัน มันอยากหลงทำลาย ก็มีแต่เรื่องทำลายกันเบิดทั้งนั้นเนี่ย นั่น ฉะนั้นพระบรมศาสดาของเราเชื่อแน่ว่า เบิ่งจิตของเพิ่นมันทวนน่ะนี่ ทวนสัตว์โลกหมด ทวนกระแสสัตว์โลกหมด สิ่งที่สกลร่างกายสวย เพิ่นว่าไม่สวย โลกว่าอันสกลร่างกายเป็นของเรา ไม่ใช่ของเรา นี่นะ อันนี้เป็นแก่นเป็นสาร ไม่เป็นแก่นเป็นสาร นี่ ความเห็นชอบจั่งซี้ เหนือสัตว์โลกขึ้นไป สัตว์โลกจะตามลงมานำหน้า อาการอย่างนี้เกิดขึ้นมา นั่น ฉะนั้นออกจากนี่ ออกจากนี่แล้ว เพิ่นจะออกจากไหนขึ้นมา ขึ้นมานี่ นี่ ท่านกล่าวเป็นบุคลาธิษฐานมาไว้ ได้รับหญ้าคาโสติยพราหมณ์เนี่ยนะ 8 กำมือเพิ่นเนาะ เพิ่นว่าอธิษฐานเป็นบัลลังก์นั่งทับ นี่บ่อนสิเอากันจริงๆ นี่ แค่กระจูอยู่ตรงนี้ นะ ถ้ามากล่าวเป็นธรรมาธิษฐานเฮาเลยก็ว่า หญ้าคาน่ะก็คือ โลกธรรมแปดนี่เนี่ย มีลาภ ไม่มีลาภ มียศ ไม่มียศ มีทุกข์ มีทุกข์สรรเสริญ เหล่านี้แหละ โลกธรรมแปดประการ หญ้าคา 8 กำมือ ฟังซื่อๆ มันหญ้าคา มันคา สิคาหยัง นักบวช นักบวชก็มาคานี่ละ มาคาลาภ มาคายศ มาคาสรรเสริญ มาคาสุข มา โลกทั้งหลายคาอยู่นี่เบิด นั่น ถวายเพิ่น พระศาสดาจึงอธิษฐานเป็นบัลลังก์ นั่น นั่งทับลงไปด้วยสมาธิธรรม อาการที่นั่งทับคือสมาธิ นั่งทับ นั่งทับ คือจิตของท่านเหนือกว่าโลกธรรม เอาโลกธรรมทับลงไป จั่งจิตในขณะนั้นเป็นโลกุตตรธรรม ทับโลกีย์ไว้ สิ่งนั้นคงเป็นเศษมัน นี่ ลาภไม่มี ลาภยศสรรเสริญ คงเป็นเศษ นี่ นั่งทับอันนี้ได้ แต่ว่าบ่ได้ขัดข้องของท่านในทีเดียว นั่น ฉะนั้นพระบรมศาสดาจึงมาตั้งทับลงไปนั่น จึงเกิดผจญมารหยังต่างๆ นานานี่นั่น อาการจิตเป็นจั่งซั้น ในภายในจิตของท่าน มันเป็นจั่งซั้น จนกว่าท่านตรัสรู้ธรรมได้ ชนะมารในที่นั้น ชนะเนี่ย ชนะโลกนี่เอง บ่แม่นชนะอิหยังอื่นไกล นี่ นั่น ฉะนั้นท่านจึงมาเจริญมรรคในที่นั้น มรรคจึงฆ่าโลกธรรมทั้งหลายเหล่านี้ เรียกว่านั่งทับหญ้าคานั้นคงเป็นบัลลังก์ของท่าน นะ ฉะนั้นผู้ประพฤติหรือปฏิบัติของเราทุกวันนี้นี่ ศรัทธามันน้อย คันมาปฏิบัติปีหนึ่ง 2 ปี เดือน 2 เดือนนี่ อยากได้ อยากไป นี่ ไวๆ จั่งซั้นเด้ ก็บ่คิดพระพุทธเจ้าของเรานั่นน่ะ ท่านสร้างบารมี ท่านเป็นพระบรมครูของเรานะ ท่านบวชเข้ามาปั๊บ 6 ปีมันเห็นงานของท่าน ดีจั่งซั้น มิฉะนั้นท่านจึงตรัสว่านิสสัยมุตตกะ พระตั้ง 5 พรรษาอย่างน้อย 5 พรรษาอย่างน้อย เป็นนิสสัยมุตตกะ ผู้ศึกษาเล่าเรียน ผู้ประพฤติปฏิบัติ มีปัญญาสองคน มีศรัทธาจริงๆ ผู้บากบั่นพยายามอีก 5 พรรษา นี่ก็คือกัน เรามีผู้ทดลองปฏิบัติจริงๆ 5 พรรษานี่ ผมว่าใช้ได้ แต่ให้ปฏิบัติได้ แต่มันอยู่ 5 พรรษาซื่อๆ เลย ให้ปฏิบัติ รักษาจริงๆ ทำจริงๆ นั่น ต้องผ่านพ้นไปได้ จะได้เห็นคุณพระพุทธเจ้ากัน อ๋อ ไอ้ 5 พรรษานี่เป็นนิสสัยมุตตกะ มันเป็นมาจั่งใดน้อ เราพยายามทำจริงๆ ตอนนั้น 5 พรรษาดูนะ แล้วจึงฮู้จัก คุณค่าที่โอวาทพระศาสดาท่านตรัสบัญญัติข้อนี้ นั่นสิจั่งใด จึงฮู้จัก นั่น 5 พรรษาคือคนใช้ได้ จิตใจก็ใช้ได้ อิหยังก็พอเป็นพอไปแล้ว แน่นอน นั่น นี่ ฉะนั้นอย่างน้อยที่สุดแล้ว ต้องเป็นพระอริยบุคคลขั้นแรก นั่น เรียกว่า 5 พรรษา บ่แม่นว่า 5 พรรษาตั้งแต่อายุพรรษาเลย จิตใจก็เป็นไป มีความหิริ เนี่ย มีความกลัว มีความอาย นี่สำคัญที่สุด ผู้ได้ฝึกจั่งซี้แล้ว บ่เลย ต่อหน้าก็ดี ลับหลังก็ดี ที่มืดที่แจ้ง บ่กล้ากระทำ บ่กล้ากระทำ เพราะหยัง เพราะเข้าถึงพระพุทธเจ้าแล้ว พระพุทธเจ้าเข้าถึงผู้รู้นี่แล้ว ผู้รู้นี่แล้ว อาศัยพระพุทธเจ้าแล้ว อาศัยพระธรรม อาศัยพระสงฆ์แล้ว มีพระพุทธเจ้าเป็นที่พึ่ง มีพระธรรมเป็นที่พึ่ง มีพระสงฆ์เป็นที่พึ่งแล้ว ถ้าพึ่งพระพุทธเจ้าจริงๆ ก็ต้องเห็นพระพุทธเจ้า ก็ต้องเห็นพระธรรม ก็ต้องเห็นพระสงฆ์ เราขอพึ่งเพิ่น ขอพึ่งพระพุทธ ขอพึ่งพระธรรม ขอพึ่งพระสงฆ์ แล้วเราบ่ทันเห็นพระพุทธเป็นจั่งใด ใกล้เพิ่นได้บ่ ไกลเพิ่นได้บ่ พระธรรมเป็นจั่งใด พระสงฆ์ เฮาไปขอพึ่งเพิ่น ฮู้จักเพิ่นได้บ่ เพิ่นเป็นจั่งใด บ่ทันฮู้จัก เฮาพากันแต่ขอด้วยวาจาด้วยกาย ใจบ่ทันเข้าถึง มันเป็นไปบ่ได้ ถ้าใจเข้าถึงแล้ว บัดจั่งสิฮู้จักว่าพระพุทธเจ้าเป็นอย่างนี้จั่งซี้ พระธรรมเป็นจั่งซี้จั่งซี้ แล้วก็พระสงฆ์เป็นจั่งซี้จั่งซี้ พระพุทธเจ้าเป็นรูปลักษณะอาการจั่งซั้นจั่งซั้น พระธรรมเป็นจั่งซั้นจั่งซั้น พระสงฆ์จั่งได้เป็นที่พึ่งของเรา เพราะสิ่งเหล่านี้เกิดอยู่ที่จิตของเรา จะไปอยู่บ่อนใดก็ซ่าง มีพุทธ มีธรรม มีสงฆ์อยู่เรื่อยไปในจิตผู้นั้น ฉะนั้น ผู้นี้จึงบ่กล้ากระทำบาป ฉะนั้นพระอริยบุคคลขั้นแรกท่านจึงว่าบ่ได้ไปสู่อบาย ตรงแน่นอนเนี่ย บ่มีชาติที่แปดเกิดขึ้นอีก เพราะอิหยัง เพราะมันแน่นอนแล้วบาดนี้ นี่มันแน่นอนเนี่ย คันเข้าหนทางก็บ่ได้สงสัยแล้วบาดนี้ ค่อยเคลื่อนไป บ่มีใดสงสัย บ่ถึงมื้อใดก็ต้องถึงมื้อหนึ่ง จะให้กลับมาทำบาปทำกรรมโดยกายโดยวาจาอีก บ่มี พ้นจากความเดือดร้อนที่จะเป็นนรกแล้ว นั่น ฉะนั้นจั่งว่า อ อริยะบุคคลพ้นอบายภูมิ ผิดก็บ่ถึงตกอบาย บ่ไปสู่อบาย นั่น จั่งเป็นผู้ไม่กลับ คือบ่กลับมาทำความชั่ว ใจนั่นมันทำความชั่วบ่ได้อีก หมายความว่าซั่นเนี่ย อันนี้สิได้เห็นเองล่ะ ใจเฮ็ดบ่ได้ ใจทำบ่ได้ กลับมาทำบ่ได้ ก็แปลว่ามันเปลี่ยนไปเป็นชาติ อริยชาติไปอีกแล้ว มันกลับมาบ่ได้แล้ว นั่น มันเปลี่ยนในชาตินี้เอง ฉะนั้นเรื่องเหล่านี้จะฮู้จักเฉพาะเจ้าของเอง นี่การประพฤติหรือการปฏิบัตินั่น เฮาทั้งหลายนั่นจึงบ่ฮู้ธรรม คือว่าการรู้ธรรมหรือการเห็นธรรม การปฏิบัติธรรม สิไปปฏิบัติจั่งใด โอ้ย ยากอยู่เรื่องหมู่นี้ ก็คือธรรมชาติหรือธรรมดาที่มันเป็นอยู่นี่แหละ ซุมื้อนี้เฮามีความสุขใจ เฮามีความทุกข์ใจ มีความดีใจ มีความเสียใจ เพราะหยัง เพราะบ่รู้ธรรม เพราะบ่เห็นธรรม บ่รู้ธรรมอีหยัง บ่เห็นธรรมอีหยัง บ่รู้ธรรมชาติ บ่เห็นธรรมชาติ คือธรรมชาติมันเป็นของมันอยู่จั่งซั้น จั่งซั้น จั่งซั้น เรื่อย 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 จั่งซั้น ทั้งกายและจิต คือรูปและนาม ฉะนั้นพระบรมศาสดาเนี่ย ได้ที่หมายขันธ์ห้า วางขันธ์ห้า เลิกขันธ์ห้า ละขันธ์ห้า นะ ละมันบ่ได้ เพราะหยัง เพราะบ่เห็นมัน เพราะบ่รู้เท่าทันมัน เห็นมันว่าเป็นเรา เห็นเราว่าเป็นมัน เห็นสุขว่าเป็นเรา เห็นเราว่าเป็นสุข เห็นทุกข์ว่าเป็นเรา เห็นเราว่าเป็นทุกข์ มันแยกออกจากกันบ่ได้ เมื่อแยกออกจากกันบ่ได้ก็แปลว่าเราบ่เห็นธรรม คือธรรมชาติอันนี้ มันบ่แม่นเรา เราเข้าใจว่าเป็นเรา นั่น สุขก็มาถืกเรา ทุกข์ก็มาถืกเรา เสียใจก็มาถืกเรา ดีใจก็มาถืกเรา เพราะเราเข้าไปขวางอยู่ตรงนั้น เรานี่คือหยัง คือก้อนอัตตา ตัวตน เมื่อมีก้อนอัตตาเมื่อใดแล้วนะ สุขก็ถืกเรา ทุกข์ก็ถืกเรา อะไรถืกเราหมด นั่น ฉะนั้นพระบรมศาสดาทำลายก้อนอัตตา เมื่อทำลายก้อนอัตตา คือสักกายทิฏฐิดี กายกับก้อนอัตตา นะ นั่น เมื่อทำลายก้อนอัตตานี่แล้ว หมดก้อนอัตตา เมื่อทำลายก้อนอัตตา อนัตตามันก็บ่ตะเอิด มันก็เป็นของมันเอง เมื่อหมดอันนี้นั่นก็เกิดขึ้นมา นั่น เมื่อบุคคลถือเนื้อถือตัว เห็นแก่ตัว เห็นแก่ตน เห็นว่าเราสุข เห็นว่าเราทุกข์ เห็นว่าเราดี เห็นว่าเราชั่ว เห็นว่าเราต่างๆนานาเนี่ย ความเห็นทั้งหลายเหล่านี้ทิ้ง เพราะสิ่งเหล่านี้ธรรมชาติมันเป็นจั่งซั้น ฉะนั้นเฮาไปเอาธรรมชาติมาเป็นเรา เอาเราเป็นธรรมชาติ ได้บ่ฮู้จักธรรมชาติอีหยัง นั่น ธรรมชาติมันดีก็หัวนำมัน ธรรมชาติมันร้ายไปก็ไห้นำมัน มันเป็นตามธรรมชาติ ธรรมชาติทั้งหลายเนี่ยมันเป็นเรียกว่าสังขาร อย่างเฮาว่า เตสัง วูปะสะโม สุโข คนสงบสังขารเนี่ยเป็นสุข นะ สงบอีหยังเนี่ย ก็คือถอนอุปาทานออกมา ว่าเห็นธรรมชาติมันเป็นตามที่จริงของมัน เดี๋ยวนี้ความจริงมันมีอยู่ไหน มันเป็นจริงอยู่ ต้นหญ้าภูเขาเถาวัลย์มันเป็นของมัน นี่มันเกิดมันก็ดับ มันดับมันก็เกิด มันเลื่อนไหลไปมา ธรรมชาติทั้งที่จริงๆอยู่ ผู้เราบ่จริง ผู้เราบ่จริงกันไปเห็นแล้วตื่นเต้น มันบ่ตื่นเต้น มันเป็นอยู่จั่งซั้น มันไปสิฮ้องสิไห้สิหัวขาด แต่เป็นของขาดอยู่ แต่อันนั้นมันเป็นของจริง มันเป็นของจริง เราบ่รู้จักของจริง ไปเห็นของจริงแล้วก็กระตือรือร้น ฮ้องไห้ หัวเราะต่างๆนานา เสียอกเสียใจ ดีอกดีใจ ถึงเราจะเสียใจดีใจปานใดก็ซ่าง ร่างกายสภาวะรูปอันนี้มันก็เป็นของมันอยู่จั่งซี้น่ะ มันเกิดมาแล้วมันก็แปรไปตามสภาพ แปรไป แก่ไป เจ็บไป ตายไป พลัดพรากจากหลงกันเป็นธรรมดา ธรรมชาติมันเป็นจั่งซี้ เมื่อหากว่าบุคคลผู้ใดจะเอาธรรมชาติทั้งหลายทั้งปวงเหล่านี้ว่าให้มันเป็นตัวเรา เป็นของของเราเนี่ย ผู้นั้นมันเป็นทุกข์แบกไว้ นั่น ฉะนั้น พระอัญญาโกณฑัญญะนั่นจึงว่าสิ่งใดสิ่งหนึ่ง คำว่าสิ่งใดสิ่งหนึ่งตลอดเลย จะเป็นรูปหรือจะเป็นนามก็ซ่าง แม่นหมดเอาโลด ความเห็นของท่านในขณะที่ท่านฟังเทศน์นั้น เปลี่ยนขึ้นมา เห็นแจ้งจริง ออกจากที่นั่งแล้วก็เห็นอยู่จั่งซั้น จริงอยู่จั่งซั้น อาการที่ไม่ผ่านเกิดขึ้นมา ท่านก็เบิ่งความเกิด อันมันดับไปแล้ว ท่านก็เบิ่งความดับ เกิดแล้วก็ดับ ดับแล้วก็เกิด ท่านก็เบิ่งนำมัน อันมันเกิดก็เกิดไป อันมันดับก็ดับไป เป็นเรื่อยๆไป สุขทุกข์ก็กระทบจิตของท่านอยู่เสมอ แต่ว่าจิตของท่านรับทราบ บ่ค่อยตกนรก บ่ค่อยไปสู่อบาย บ่ค่อยไปดีใจ และบ่ค่อยไปเสียใจในสิ่งเหล่านั้น จิตของท่านตั้งมั่นเด่นอยู่พิจารณาอยู่จั่งซั้น นั่น พระอัญญาโกณฑัญญะท่านได้ดวงอันหนึ่ง ที่เห็นธรรมชาติอย่างนั้นตามเป็นจริง ความรู้เท่าตามเป็นจริง ตามเป็นจริงของธรรมชาติหรือธรรมดานั่น ธรรมชาติหรือธรรมดาก็เรียกว่าสังขาร ปัญญารู้เท่าตามเป็นจริงของสังขาร สังขารมันเป็นจริงอย่างใด รู้เท่าตามเป็นจริงของมันอย่างนั้น นี่เรียกว่าผู้รู้ธรรม ผู้เห็นธรรม รู้แล้วละ เลิกถอน คือสภาวะอันนั้น นั่น เรามาพากันอดละ มันบ่เห็นดอก อดละ อดกลั้น อดทน อดทาน ถ้าถึงที่มันแล้วนั่น บ่มีเรื่องอดละหรืออดกลั้น บ่มีเรื่องได้อด เรื่องผู้เห็นธรรมแล้วก็เป็นธรรม มันเป็นธรรม บ่มีเรื่องอดเรื่องกลั้น ที่เราบ่ทันรู้จักธรรม บ่เป็นธรรม จึงเอาธรรมมาใส่ เอาความเพียร เอาความเพียรมาใส่ เป็นหยังจึงเอาความเพียรมาใส่ มันยังสิขาดอยู่นะ เอาความอดทนมาใส่ เป็นหยังจึงเอามาใส่ นั่น มันบ่อดทน เนี่ย มันเป็นจั่งซี้ ทีนี้ถ้าเรา มันเพียรแล้ว มันบ่เกียจคร้านแล้ว ความเพียรก็บ่ต้องเอามาใส่ มันรู้เท่าต่ออารมณ์ทั้งหลายทั้งปวงแล้ว มันบ่สุขบ่ทุกข์กับมัน ก็บ่ต้องเอาขันติมาใส่ ก็มันเป็นธรรมแล้ว อันมันเกิดมามันก็เป็นธรรม ผู้รู้ก็รู้ตามธรรมแล้ว ก็เลยเป็นธรรม รู้ธรรมแล้ว เห็นธรรม เรียนธรรม รู้ธรรม เห็นธรรม มันเป็นธรรม นั่น มันเห็นธรรม มันเป็นธรรม เมื่อมันเป็นธรรมแล้ว บาดนี้ก็เลยหยุด มันสงบแล้ว บาดนี้บ่ได้เอาธรรมมาใส่ เพราะมันเป็นแล้ว ทางนอกมันก็เป็นแล้ว ทางในมันก็เป็นแล้ว ผู้รู้มันก็เป็นธรรม สภาวะมันก็เป็นธรรม อันที่รู้มันก็เป็นธรรม เป็นหนึ่งซะแล้ว เป็นเสรีซะแล้วบาด ธรรมชาติอันนี้จึงบ่เกิด ธรรมชาติอันนี้บ่แก่ ธรรมชาติอันนี้บ่เจ็บ ธรรมชาติอันนี้บ่ตาย ธรรมชาติอันนี้บ่สุขบ่ทุกข์ ธรรมชาติอันนี้บ่น้อยบ่ใหญ่ บ่หนักบ่เบา บ่สั้นบ่ยาว บ่ก่ำบ่ขาว บ่มีเรื่องเปรียบปาน นะ บ่มีเรื่องสิเอามาเปรียบ สมมุติอะไรอะไรทั้งหมดเข้าบ่ถึง เข้าบ่ถึงในที่นั้น ฉะนั้นพระนิพพานท่านจึงว่า บ่มีสีสันวรรณะ สีแดง สีเขียว สีแดง สีดำ อยู่ต่ำอยู่ บ่มี เรื่องสีแดง สีเขียว สีก่ำ สีขาว มันเรื่องสมมุติ เรื่องบัญญัติในโลกีเฮานี่ว่ากัน เรื่องมันพ้นจากสิ่งเหล่านี้แล้วนั่นไป บ่มีเรื่องสมมุติอย่างนี้เข้าตามบ่ถึง มิฉะนั้นท่านจึงกล่าวว่าสิ่งนั้นเป็นโลกุตตรภูมิ ธรรมอันนั้นจึงว่าเป็นเวทิตโพ วิญญูหิ วิญญูชนรู้เฉพาะเจ้าของ ประกาศบ่ได้ นั่น มีแต่ให้อุบาย ผู้ที่เข้าไปถึงแล้วพอแล้ว จะเอาสมมุติบัญญัติมาเว้าบ่ได้ มันเบิด นะ มันได้หมดได้สิ้น นี่ มิฉะนั้นพวกเราทั้งหลายนั่น มาปฏิบัตินั่น จึงบ่ฮู้เรื่องว่ามันเป็นหยัง เป็นจั่งใด อิหยังเป็นจั่งใด นะ คันมีทุกข์แล้วก็บ่อยากให้ทุกข์เกิดขึ้นมา คันมีสุขแล้วก็อยากให้แต่สุข คันทำสมาธิก็มันสบาย สบาย คันมันสบาย มันบ่สบายก็บ่เอา นี่ อาการที่เอาความสงบนั่น อาการที่บ่อยากได้ความสงบ บ่สงบนั่น บ่แม่นอันเดียวกันบ่ คนอยากได้สุขกับคนบ่อยากได้ทุกข์ นี่ คิดเบิ่งดู บ่แม่นอันเดียวกันบ่ นะ อยากได้สุข นี่ก็ตัณหา บ่อยากได้ทุกข์นั่น ความว่าบ่อยากนั่น วิภวตัณหา มันก็ตัณหาคือเก่ามันแหละ มื้อนี้ก็ดี อันเก่ามันนั่นแหละ นั่น อยากได้สุข แต่ทุกข์บ่อยากได้ เพราะเพิ่นเว้าความเก่านั่นน่ะ เว้าความเก่า เว้าความเก่านั่นน่ะ แต่มันเปลี่ยนสักหน่อยหนึ่ง ทั้งหน้าทั้งหลังมันเท่านั้นเองน่ะ ถ้าแม่นคนเฮาก็คนผู้เก่านั่นน่ะ ความอยากสุขเป็นทั้งหน้า ความบ่อยากให้ทุกข์เป็นทั้งหลัง แต่แม่นตีลงอีก ถือคนผู้เก่านั่นน่ะ ก็คนผู้เก่าน่ะสิเก็บหั่น แต่เราบ่ฮู้จัก คนทั้งหลายต้องการสุข บ่ต้องการทุกข์ นั่น ฉะนั้นการทำสมาธิหรือตามความเพียร ถ้าจิตใจเราบ่ค่อยสงบ นอนวุ่นวาย ก็เป็นทุกข์ บ่อยากได้ ถ้ามันมีความสุขสบายสงบ เออ ใครได้แม่บาดนี้ เนี่ย เดี๋ยวก็ไปอาศัยธรรมเหล่านี้เป็นอยู่ อันธรรมที่บ่เป็นแก่นเป็นสาร ธรรมที่มันเกิดเดี๋ยวก็ดับไป สุขเดี๋ยวก็ทุกข์ ทุกข์เดี๋ยวก็สุข ทุกข์เดี๋ยวก็ทุกข์ มันก็เป็นของมันอยู่จั่งซี้ เราไปอาศัยสุขเป็นอยู่ สุขก็หายไป ทุกข์ก็เกิดขึ้นมา อาศัยทุกข์เป็นอยู่ ทุกข์เกิดขึ้นมา ทุกข์ก็ดับไป เดี๋ยวก็สุขเกิด มันได้อยู่จั่งซี้หมู่นี่ เดี๋ยวสิไปอยู่บ่อนใดหมู่นี่ นี่ ธรรมอันนี้ มันบ่แม่นธรรมของสมณะ ธรรมของชาวบ้าน ธรรมของคนผู้ที่หลง ผู้อยู่ในโลก ฉะนั้นสุขทุกข์อันนี้มันก็เป็นของมันอยู่จั่งซั้น อันนี้คือธรรมชาติมันเป็นอยู่เช่นเดียวกับนามธรรมมันเป็นอยู่ นั่น พวกเฮาทั้งหลายน่ะ อย่าไปเอาแต่ข้างเดียว ข้างเดียว ข้างเดียวนั่นแหละ ความเป็นจริง ความอยากได้สุขกับความบ่อยากได้ทุกข์น่ะ มันก็อันเก่านั่นแหละ อยากให้เขาสรรเสริญ บ่อยากให้เขานินทา มันก็คือเก่านั่นแหละ คนผู้เก่าอดีตก็ดี มันบ่ได้แปลกกันหยัง สิปฏิบัติไปปานใดก็คือเก่า มันอยู่บ่อนเก่าของมัน มันทางเส้นเก่ามัน นั่น มิฉะนั้นทางเหล่านี้ พระบรมศาสดาตรัสว่า บ่แม่นทางของสมณะ สมณะแปลว่าผู้สงบ สงบจากความดีใจ สงบจากความเสียใจ สงบจากความสุข สงบจากความทุกข์ นั่น แต่เป็นผู้รับทราบสุขกับทุกข์เท่านั้นเอง แต่บ่ได้ติดในสุขและทุกข์อันนั้น อันนี้พระศาสดาต้องการจุด ที่ท่านอยู่ กุศลธัมมา อกุศลธัมมา อัพยากตธัมมา ไม่ต้องแสวงบุญแสวงบาปซะแล้ว อัพยากตธรรม อันนี้แหละ แต่ว่าสิ่งทั้งหลายที่ท่านว่ามาเนี่ย กุศลธัมมา อกุศลธัมมา อัพยากตธัมมา เราก็ไปหาแต่บ่อนอื่นในหมู่นี้ บ่ฮู้จักว่าจิตดวงเดียวนี่มันเป็นเด้ อาการที่จิตเนี่ยเป็นอกุศลเมื่อใดนั่นแหละ มันโกรธขึ้นเมื่อใด มันโลภ มันหลง มันเป็นอกุศลทั้งนั้น เมื่อจิตมันดี มันงาม มันปราศจากโทษบริสุทธิ์ อันนั้นมันจะเป็นกุศลเมื่อนั้น เมื่อใดจิตของเราเป็นต้น บ่คิดบุญคิดบาป มันว่างตามธรรมชาติของมัน ว่างๆ ก็เป็นอัพยากตธรรม ตามธรรมชาตินิดเดียว ธรรมดาอาศัยนะ จิตอันนี้มันมีมันอยู่อยู่ดอก มันมีอยู่สามแห่ง อยู่ด้วยความดีนะ อยู่ด้วยความดี อยู่ด้วยความบ่ดี อยู่ด้วยความบ่ดีบ่ชั่ว แต่ขณะความบ่ดีบ่ชั่วมันกลายเครียดดี แต่เราบ่รู้จัก แต่เรื่องภาษาจิตของมัน มันเป็นไปตามของมันเดิน กุศลธัมมา อกุศลธัมมา อัพยากตธัมมา บางทีมันดับซึ่งความสุขทุกข์ไปเฉยๆ อยู่ก็ได้ขณะหนึ่ง มันเป็นตามธรรมชาติของมัน ฉะนั้นเมื่อเราเห็นธรรมชาติมันแล้วนะ ก็คือตรงนั้นมันมีจุดอยู่แล้ว จุดรู้มันมีอยู่แล้ว จุดรู้มีอยู่แล้ว แต่ว่าจะตามจริงๆ มันบ่เป็นให้เฮา ความเป็นจริงมันเป็นอยู่จั่งซั้น ฉะนั้นบาปบุญคุณโทษทั้งหลายทั้งปวงน่ะ มันเกิดจุดเดียวกัน เกิดอยู่ที่นั่น คือกันกับความรู้สึกนั่นน่ะ วิญญาณ ก็ว่าไปเถอะ วิญญาณกับผู้รู้อันเดียวน่ะ มันน่ะเป็นลูกป่องหนึ่งคือกันกับคนผู้เดียวน่ะ นี่ประตูของป่องนี่เดียว มันไปส่องป่องนั่น ไปเห็นอยู่ป่องนั่น นี่เดียวมันมาส่องอยู่ป่องนี่ ในคนผู้เดียวนั่นน่ะ มันน่ะส่องประตูได้ป่องซื่อๆ ดอก คันว่าวิญญาณห้า วิญญาณหก ก็ถือว่ากันไปแน่ บาดนี้ท่องไปแล้วบาดนี้ ก็ถือว่ามีจั่งซั้นอีหลี แต่มีแต่ประตูของมันนี่ นั่น รวมแล้วทั้งหลาย กับพระศาสดาจึงว่าให้ตามรู้จิตของเรา ที่ท่านเฮ็ดไปเบิดทุกอย่างนั่นล่ะ ท่านทรมานมา ท่านว่าพุทธเจ้าทั้งหลายตรัสรู้ทางใจ ตรัสรู้ทางใจ นั่น มันคงจริงๆ แต่ว่าการประพฤติหรือการปฏิบัติ อาตมาเป็นเณร 2 3 4 พรรษาก็อยู่วัดนี่ สึกไปแน่ เป็นพระมาบวชที่นี่ 2 พรรษา เลยไป ไปเที่ยวเฮาก็มา ลบมาแล้ววัดพังเบิด จักมันไปทางใดแน่นั่น บาดนี้กลับมาอยู่บ้านเกิดเมืองนอนเจ้าของ ส่วนที่พอปรับปรุงปฏิสังขรณ์วัตถุต่างๆ ได้ก็สิปฏิสังขรณ์ ส่วนที่ซ่อมคน ผู้สิพอซ่อมได้ก็สิซ่อม ไผอยากซ่อมก็มาซ่อม ไผอยากมาสร้างบารมีนำก็พากันลืมหูลืมตาขึ้นมาพากันสร้าง ด้วยทรัพย์ก็ดี ด้วยกายก็ดี ด้วยใจก็ดี ด้วยกำลังศรัทธา ตั้งใจสิมาพักอยู่ชั่วคราว คันฟังความก็อยู่นำโดน คันบ่ฟังความก็หนีอีกบาดนี้ คันหนีอีกบาดคือสิบ่มาละบาดเจ้า ไปสร้างวัดหนองบัวทองก็อยู่จุดกลางของบ้านเฮาทั้งหลาย ก็มีแต่บ้านอื่นมาสร้างมาทำกันอยู่หั่น อยู่ในป่า มันเจริญแล้วหั่น เจริญ บ้านป่า บ้านบ้านมันพัง คือเห็นบ้านเกิดเมืองนอนของเจ้าของ มันเคยอยู่เคยอาศัยมา แล้วก็มาพูดถึงญาติโยมเฮาทั้งหลายก็ มันบ่ได้เกิดประโยชน์หลายอยู่นี่ มีวัดอยู่ใกล้บ้านก็จริงหรอก แต่ว่าคนบ่รู้จักวัด เขามาวัดเห็นแต่พระกับศาลานั่น ศาสนานั่นบ่เห็นบ่มี มาเล่นมากินกันอยู่เพราะว่าน่ะ พูดถึงพ่อแม่พี่น้องในชาวบ้านกอนี่ สิหาผู้ที่ตั้งใจมีศีลห้าศีลแปด ปรากฏว่าบ่เคยมี มันก็น่าสิมีบ่ได้ คือว่ามันบ่รู้จักหยัง พระที่มาอยู่นี่มาเทศน์ก็บ่ได้เทศน์หลักธรรมะให้ฟัง จักเทศน์ไปทีปไปแดนใดบ่รู้จัก บ่เทศน์งอมาหาเจ้าของจักเทื่อ ไปแต่บ่อนอื่นบ่เซาจักเทื่อ พอออกไม่ออกเฮาโดดบ่พากันรู้จักอิหยัง คิดไปคิดมาก็สงสาร คนมีตาอยู่มื้อก็บ่เห็นฮุ่งนี่ คนมีหูอยู่มันฟังบ่ได้ยินนี่ มันก็คิดดีโตนสงสารคือกัน หลักพุทธศาสนาเฮานั่น มันบ่ใกล้ความจริงที่เราทำกันมาน่ะ ไกลหลาย ถ้ามันใกล้ความจริง เฮาต้องมีความฉลาด คนใกล้ธรรมะต้องมีความฉลาด หลักพุทธศาสนาให้มีความฉลาด ฟังเทศน์ฟังธรรมรักษาศีลเนี่ยต้องมีความฉลาด รู้จักผิดรู้จักถูก รู้จักหนทางหรือบ่แม่นหนทาง ต้องพากันรู้จัก อันนี้บ่พากันรู้จักอิหยังแล้ว มื้อนี้ลำบากอยู่ เขาตั๋วไปไสก็เชื่อแต่เขา เขาโกหกอิหยังก็เชื่อหมด ลูกศิษย์พระพุทธเจ้าบ่เป็นจั่งซั้น ลูกศิษย์พระพุทธเจ้าเฮานี่ บ่เชื่อสิ่งที่บ่ควรเชื่อ คนโกหกบ่ได้ เรื่องพุทธ แม้แต่เรื่องบาป เรื่องบุญ เรื่องทำบุญสุนทานทั้งหลายเหล่านี้แหละ ไผสิมาโกหกบ่ได้ มันแจ้งมันชัด อันนี้เฮานี่ โอ้ย ยากแล้ว ทำบาปอยู่จนว่าสิตาย เขาว่าบุญก็เชื่อเขาอยู่ เพราะว่าน่ะ เขามาตั๋วเอามื้อนี้ มื้อนี้แล้ว ว่าเขาตั๋วมื้ออื่น มาตั๋วอีกก็ยังได้อยู่ มันมืด มันหนา ผู้ที่ถึงพระรัตนตรัยคือถึงพระพุทธเป็นที่พึ่ง ถึงพระธรรมเป็นที่พึ่ง ถึงพระสงฆ์เป็นที่พึ่ง จั่งซี้ก็หาบ่มี หมู่เฮา เกิดพากันย้านหลาย เช่นยกตัวอย่าง เช่นถือเทวดาผีฟ้า ถือต้นไม้ภูเขา ถือมงคลตื่นข่าว ถือฤกษ์ดียามแน่นหลาย ข้ามไปสหรัฐ ซึ่งเขาบ่มีหลักพุทธศาสนานี่ ผีบ่มี ไทเฮานั่นว่าแต่ไปภูไปเขาว่าซั่นโดนห้วย แม่นผีภูนำมาโลด กระป๋อมบ่ยังน่ะ เอามาให้ผีภูกิน ความเป็นจริงนั่น บ้านสหรัฐนั่นป่าทึบกว่าเมืองเฮา บ่เคยมีไข้มาเลเรีย สิไปซ่อนอยู่ในภูมิใดก็บ่เคยมี เบิดไข้มาเลเรียโดยผีบ่มี ตัวผีก็คือตัวไข้มาเลเรียนั่นน่ะ มันเป็นไข้เป็นหนาว บ้านเขาบ่มีไข้มาเลเรีย นะ บ้านเฮามีไข้มาเลเรีย ไปอยู่ดงอยู่ป่าบ่อนใดบ่อนหนึ่งก็ย้านแหละ ลูกหลานมันย้านได้จนพ่อแม่จนตั๋วจนหลอก เห็นต้นไม้ใหญ่ๆ พวกนั้น ผีนั่นเป็นตาย้าน ต้นไม้ใหญ่ก็ย้าน โคนใหญ่ๆ นี่เป็นตาย้าน นี่ก็ย้าน หัวไฮ่ปลายนามีโศกมีหยัง อุ๊ย เป็นตาย้าน นั่นโศกนั่น ผีมีอยู่ก็ย้าน นี่คือคนเบิดปัญญา คนบ่มีปัญญา บ่ฉลาดถึงอันนั้น เลยเป็นเหตุให้พวกเฮาทั้งหลายตั๋วลูกตั๋วหลานให้ถือ นี่ภูตผีปีศาจสารพัดอย่างเป็นมา นี่เป็นเครื่องหลงงมงายที่สุด บ่ใกล้ต่อพระพุทธ บ่ใกล้ต่อพระธรรม บ่ใกล้ต่อพระสงฆ์ บ่ได้ใกล้ต่อหลักพุทธศาสนา ไกลกันเหลือเกิน ไกลกันมากที่สุด นะ ถ้าไกลเรื่องพุทธศาสนา มันสิเฮ็ดจั่งใดจิตใจเฮามันจึงสิรู้จักพุทธศาสนา บ่รู้จักพุทธศาสนาก็บ่รู้จักความจริง การให้ทานมีผลส่ำใดก็บ่รู้จัก การรักษาศีลให้ผลส่ำใดบ่รู้จัก การภาวนาให้ผลอย่างใดบ่รู้จักเรื่องภาวนา ว่าแม่ออกบ้านกอเฮาบ่รู้จักภาวนาเนี่ย คันอยู่ใกล้ๆ ถึงเฮือนมึงเด้อ กูเอามึงนี่บ่พอได้ภาวนาได้ ว่าอะไรดอกจั่งซั้น แล้วภาวนายังบ่รู้จัก นี่มันไกล สิว่าเฮานี่ไกลหลายซุมื้อนี้ ไกลหลาย มิฉะนั้นตั้งใจมาปรับปรุงพ่อแม่พี่น้องลูกหลาน ชาวที่ทั้งหลายที่มาร่วมที่ในวัดนี้นั่น ได้มากที่มีคนสาต่างสานุทิศสิมานี่ บ่ว่าจะเมืองไทยเฮา ทุกๆ ประเทศสิได้มานี่ นี่ฉะนั้นพากันตั้งอกตั้งใจ พากันรับธรรมะของพระพุทธเจ้า บ่โดนดอกเฮาหน่อยหนึ่งก็ดี ลงมาเดี๋ยวนี้ผู้เฒ่าผู้แก่ส่ำเก่า บ่ยังไปทางใดเบิด ไปว่า นี่ ให้พากันรีบทำ สร้างคุณงามตัวนี้สิเป็นประโยชน์แก่ชาติศาสนาพระมหากษัตริย์นั่น รีบพากันทำแต่เมื่อยังน้อยยังหนุ่ม อย่าสิเข้าใจว่าเฒ่าซะก่อน แก่ซะก่อน จั่งสิเข้าวัดเข้าวา ฟังเทศน์ฟังธรรม เดี๋ยวคนแก่มีประโยชน์ส่ำใด ลุกขึ้นก็โอ้ย นั่งลงก็โอ้ย ซั่นตั๊ว เห็นบ่ พ่อเปียง แต่ก่อนแบกท่อนไม้ยูงพุ้น เดี๋ยวนี้ไม้เท้าค้ำเป็นวัดพุ้นนี่ นั่น เฒ่ายังสิเฮ็ดหยังได้ มันบ่เฮ็ดบ่ได้ดอก คันเฒ่ามาเนี่ย ต้องพยายามสร้างคุณงามความดีแต่น้อยๆ ให้มันหนุ่มคาการกระทำหั่น ให้มันเฒ่าคาการกระทำ มันมีประโยชน์กว่า บางคนจนเข้าใจว่าสิ่งทั้งหลายทั้งปวงอยู่ในสากลโลกนี่ มันเป็นของเจ้าของเบิดทุกสิ่งทุกอย่าง นี่บ่ได้พิจารณาให้มันแน่นอน ไอ้ความจริงๆ มันเป็นเรื่องสมมุติของเฮาชั่วคราวเท่านั้นแหละ แผ่นดินในนี่บ่มีไผเป็นเจ้าของจักคน ในประเทศบ่มีไผเป็นเจ้าของ เป็นแต่เรื่องสมมุติ ถึงคราวแล้วก็หนีไป หนีไป หนีไป จักไปทางไหน บางคนมีความยึดมั่นถือมั่นจนเป็นข่อยเป็นความ จนไปฆ่าไปตายกัน พ่อแม่กับลูกก็ผิดกัน แตกสานะโมกัน เพราะญาติของที่บ่แม่นของเจ้าของนี่ นี่ก็ล้วนแต่คนขาดจากศีลธรรมทั้งนั้น บ่ฮู้จักคุณพ่อคุณแม่ คุณครูบาอาจารย์ บ่ฮู้จักลูกจักหลาน บ่ฮู้จักพี่จักน้อง บ่ฮู้จักแบ่ง บ่ฮู้จักปัน จั่งซั้น ล้วนแต่อยู่ในนอกพุทธศาสนาเท่านั้นน่ะ บ่มีทางที่เจริญ โลกนี้เจริญบ่ได้ ศาสนาก็เจริญบ่ได้ ตัวเรานี่ก็เจริญบ่ได้ พวกเขาอยู่ในโลกนี่ อยู่ในบ้านเฮานี่ล่ะ คงจะเข้าใจโลกเฮาอยู่นี่คือสิคือแผ่นกะโหลกหม้อนี่แบนๆ จั่งซี้ ถ้ามีนักวิทยาศาสตร์ ถ้าพูดตามความจริงว่าโลกนี้มันเป็นก้อนกลมๆ คือบักโม่นี่ว่าซั่น ครูก็เรียนอยู่ ครูก็บ่เชื่อ เรียนไปตามหลักสูตรซื่อๆ เพราะว่ามันบ่เห็น เช่นเขาว่าตะเว็นมันเกิดทางนี้ตกทางนี้ ถ้าพูดตามความจริง ตะเว็นมันบ่ได้ตก มันบ่ได้ขึ้น บ่ได้ตก โลกมันหมุนจั่งซี้ อันนี้ก็บ่เชื่อนี่ ครูเรียนอยู่ ครูก็บ่เชื่อ มีแต่หลักสูตรมันบ่เห็นเอง นี่คือความบ่ฮู้จักของคนเฮา ถ้าผู้อื่นฮู้จักมาเว้าให้ฟังก็บ่เชื่อง่ายๆ บ่เชื่อง่าย มันเชื่อบ่ได้ ทำบุญได้บุญ ทำบาปได้บาป